ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އެއް ދުވަހެއްގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަޖިލީހެއްގަ އެކަލޭގެފާނާ އެކީގަ އެކަލޭގެފާނުގެ ޞާޙިބު މާތް ޞަޙާބީ އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު އިންނަވަނިކޮށް، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެއް މަޖިލީހެއްގަ އިށީދެވަޑައިގެން އިންނަވަނިކޮށް، މީހަކު އައިސް އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހަށް އެއްޗެހި މި ކިޔަނީ. އެކަލޭގެފާނާ ދިމާލަށް އެއްޗެހި ކިޔަން ފެށުމުން އެކަލޭގެފާނު ހަނު ހުންނެވި. އެއްވެސް ވަރަކަށް ރައްދެއް ނުދެއްވާ. އަނެއްކާވެސް އެމީހާ ތަކުރާރުކޮށް، އެކަލޭގެފާނާ ދިމާލަށް ތަފާތު އެއްޗެހި ކިޔަމުން މި ދަނީ. ހަމަ އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު ހަނު ހުންނެވި. އެމީހާ ތަކުރާރު ކުރަނީ މިގޮތަށް. އެންމެ ފަހުން އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހަށް އެކަލޭގެފާނަށް ރައްދު ދެވެން ފެށި. އެކަމަށް އެކަލޭގެފާނަށް ކޯފާ އިސްކުރެވި ރައްދު ދެވެން ފެށުނީ. އެވަގުތު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެތަނުން އެ މަޖިލީހުން ތެދުވެ ވަޑައިގެން އެކަލޭގެފާނު ވަޑައިގެންނެވި. އެވަގުތު އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު އެނގިވަޑައިގެންނަވާފި މީ އެހާ ރަނގަޅު ކަމެއް ނޫންކަން މި ކުރެއްވުނީކީ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ މަޖިލީހުގަ ނުވަތަ އެކަލޭގެފާނުގެ އަރިހުގަ އިށީދެވަޑައިގެން އިންނެވި، އެއްކަލަ ތަކުރާރުކޮށް އޭނަ އެއްޗެހި ކިޔަމުން ދިޔަ ވަގުތުގަ އެމީހާ އައިސް އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހާ ދިމާލަށް، އެހެންނަމަވެސް އެކަލޭގެފާނު ރައްދު ނުދެއްވާ ޙާލު އެކަލޭގެފާނު މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިށީދެވަޑައިގެން އިންނެވި. އެހެންނަމަވެސް ރައްދު ދެއްވަން ފެއްޓެވުމުން އެކަލޭގެފާނު އެ މަޖިލީހުން ތެދުވެވަޑައިގެން ދުރަށް ޖެހިވަޑައިގެން. އެވަގުތު އަބޫބަކުރު ރަޟިޔައްލާހު ޢަންހު ފަހަތްޕުޅުން ވަޑައިގަތީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުން ވަޑައިގަތީ. ވަޑައިގެންނެވުމުން އެކަލޭގެފާނު ވާހަކަ ދެންނެވުމުން ޙަދީޘް ކުރައްވަނީ، ކަލޭގެފާނާ ދިމާލަށް އެމީހާ އެއްޗެހި ކިޔަމުން ދިޔަ ވަގުތުގަ ކަލޭގެފާނު އެމީހާ ރައްދު ނުދެއްވާ. އެމީހާ ދިމާލަށް ބަދަލުގަ އެއްޗެހި ނުކިޔާ ރައްދު ނުދެއްވާ. އެހެން އިންނެވި ވަގުތުގަ މަލާއިކަތް ބޭކަލުން އެކަމަށް ރައްދު ދެއްވި. އެހެންނަމަވެސް، ކަލޭގެފާނު އޭނަޔަށް ރައްދު ދެއްވަން ފެއްޓެވުމުން ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ ޝައިޠާނާ އިބިލީސް އެތަނަށް ހާޒިރުވެ، މަލާއިކަތް ބޭކަލުން އެތަން ދޫކުރައްވާފި. ލޮބުވެތި އަޚުން، މީ އަޅުގަނޑުމެންނަށް ވަރަށް ގިނައިން އަޅުގަނޑުމެން މުޖުތަމަޢުގަ އުޅޭއިރުގަ ދިމާވާ ކަންތައްތައް. ރުޅިއަކީ ލޮބުވެތި އަޚުން، އެއީ ޝައިޠާނާގެ ފަރާތުން އަންނަ ކަމެއްކަން އެބަ އެނގޭ. ރުޅި އައިސް ހުންނަ ވަގުތުގަ އެއީ ހައްގު ގޮތުގަ ތިމާޔާ ދިމާލަށް މީހަކު ހަގީގަތުގަ ތިމާއަށް ހައްގު ނުވާ އެއްޗެހިތަކެއް ކިޔާގެން ތިމާ އެމީހަކު ދެކެ ހައްގު ގޮތުގަ ރުޅި އަންނަ ކަމުގަ ވިޔަސް، އެ ވަގުތުގަ ޝައިޠާނާ އެ ރުޅީގެ ބޭނުންކޮށް، ބައެއް ފަހަރާ ތިބާ ލައްވާ ގޯސް ހަދުވާތަން އެބައާދޭ. ލޮބުވެތި އަޚުން، މިކަހަލަ ކިތަންމެ ކިތަންމެ ހާދިސާތަކެއް މުޖުތަމަޢުގަ ހިނގާފަ އެބަހުރި. އަޅުގަނޑު ހަމަ މިސާލެއްގެ ގޮތުން އެންމެ ހާދިސާއެއް ޒިކުރުކޮށްލަން ބޭނުންވަނީ. މީ ޢަރަބި ދުނިޔޭގެ ހިނގާދިޔަ ހާދިސާއެއް، ހަގީގީ ހާދިސާއެއް. މީހަކު އޭނަގެ ޚާދިމާ ކައިރީގަ މި ބުނަނީ، އެމީހާގެ ފިރިމީހާ، އަނެކެ ގޭގެ ސާހިބާ، ގޭގެ އަންހެން މީހާ މި ބުނަނީ، އޭނަގެ ޚާދިމާ ކައިރީގަ ފިރިމީހާގެ ހެދުން އިސްތިރިކޮށްދޭށޭ، ގަމީސް އިސްތިރިކޮށްދޭށޭ. ފިރިމީހާގެ ގަމީސް އިސްތިރިކޮށްދޭން ޚާދިމާ މި ދިޔައީ. ގޮސް އިސްތިރި ކުރުމުގެ ތެރޭގަ އިސްތިރީގެ ދޮންބޮޑުވެގެން ވިޔަސް ކަމެއް ދިމާވެގެން ގަމީހުގެ ބައެއް އަދާފި. އެއްކަލަ އަންހެން މީހާއަށް އާދެވުނު އިރުގަ އޭނަ މިހިރީ ބޭރަށްދާން ތައްޔާރުވެގެން. ބޭރަށްދާން ތައްޔާރުވެގެން މިހިރީ. އައިސް ގެޔަށް އެއްކަލަ އިސްތިރި ކުރެވުނުތޯ ބަލާލަން އައިސް ޗެކްކުރި އިރުގަ ޚާދިމާ މިހިރީ ކަންބޮޑުވެފަ. ގަމީސް ހަލާކުވެފަ އޮތީމަ، އަނދައިގެން ގޮސްފަ އޮތީމަ. އެވަގުތު އޭނާގެ ގާތަށް އާ ރުޅި، މި އަންހެން މީހާ ގާތަށް އާ ރުޅިން އެއްކަލަ ދޮންކޮށް ހުރި، ދޮންބޮޑުވެފަ ހުރި އިސްތިރި ނަގާ ގޮސް އެއްކަލަ ޚާދިމާގެ މޫނުގަ މި ޖެއްސި. މީ ކޮން ކަމެއްތޯ ލޮބުވެތި އަޚުން؟ ގަމީހެއް. ގަމީހެއް ވީދިގެން ނުވަތަ އަނދާގެން ދިޔާމަ، އޭގެ ބަދަލުގަ އިންސާނެއްގެ މޫނުގަ މި ޖައްސަނީ އެ ހޫނު އިސްތިރި. ޖެއްސީމަ ދެން ވާނެ ގޮތް ތިބޭފުޅުން އަމިއްލަ ތަޞައްވަރު ކުރައްވާ. އޭނައަކީ އިންސާނެއް ޚާދިމާއެއްކަމުގަ ވިޔަސް، އިންސާނަކަށް ލިބިގެންވާ ހުރިހާ ޙުރުމަތެއް އޭނައަށް ވެސް ލިބިގެން ވާނެ. ކިހިނެއްތޯ ވެގެން ދިޔައީ؟ އެހިސާބުން އެކަން ނިމުނީކީ ނޫން އިނގޭތޯ. މި މީހާ ގާތަށް އާ ރުޅިން، އަންހެން މީހާ ގާތަށް އާ ރުޅިން، އެވަގުތު ޝައިޠާނީ ވަސްވާހުގެ މައްޗަށް ޢަމަލު ކުރުމުން އޭނާޔަށް، އެ އަންހެން މީހާޔަށް ޚާދިމާއަށް ލިބިގެން ދިޔަ ވަރަށް ހިތާމަވެރި ކަމެއް. އޭނާގެ އެންމެ ޝަރަފްވެރި ގުނަވަނަށް ގެއްލުން ވެގެން ދިޔައީ. އެކަމަކު އެހިސާބުން ނިމުނީކީ ނޫން ލޮބުވެތި އަޚުން. އަންހެން މީހާ ދިޔައީ. އޭނާ ދާން ބޭނުންވާ ތަނަކަށް މި ދިޔައީ. އޭނާގެ ތުއްތު ތުއްތު ދަރިއެއް މި ޚާދިމާގެ އަތަށް ދޫކޮށްފަ. އޭނާގެ މޫނު، އެ ޚާދިމާގެ މޫނު އެއްކޮށް އަނދާގެން ދިޔާމަ، އޭނަ ހިސާބުން ދޫކުރާނެތޯ؟ އޭނަވެސް ހަމަ އެއްކަލަ ޝައިޠާނީ ރުޅިވެރިކަމުގެ ތެރޭގަ ގޮސް، އެއްކަލަ ދުންބޮޑުވެފައިވާ އިސްތިރި ނަގައިގެން ގޮސް، އެ ތުއްތު ތުއްތު ކުއްޖާގެ ގައިގަ ޖައްސާ، ކުއްޖާ އެއްކޮށް ފިހިގެން ދިޔައީ. އެ ކުއްޖާ މި ދުނިޔެ ދޫކޮށްފަ ދިޔައީ، މަރުވެގެން ދިޔައީ. އަންހެން މީހާ އައިއިރުގަ މިއޮތީ މިކަން ވެފަ. މީ ހަމަ ކުޑަކުޑަ ކަމެއްގާ ރުޅިއައުމުގެ ސަބަބުން ހީވެސް ނުކުރާހާ ކަންތައްތަކެއް މިއޮތީ ދިމާވެފަ. އަޅުގަނޑުމެން ދިރިއުޅުމުގެ ތެރޭގަ ލޮބުވެތި އަޚުން މިގޮތަށް އެބަ ކަންތައްތައް ދިމާވޭ. ދެމީހަކު ދޭތެރޭގަ ޒުވާބު ކުރެވި، އެހިސާބުން ކޮންމެސް އެކެއްގެ ގާތަށް ރުޅި ގަދަވެ، ރުޅިއައިސް ރުޅި ގަދަވެ، އޭނާގެ އަތުން ފައިން ގޯސް ހެދޭތަން އެބަ ފެނޭ. އެހެންވެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ ލޮބުވެތި އަޚުން، އެ ވަރުގަދަ މީހަކީ އެއީ ރުޅި އަވަހަށް އަންނަ މީހާއެއް ނޫނޭ، ނުވަތަ ރުޅި ކޮންޓްރޯލް ނުކުރެވިގެން އުޅޭ މީހާއެއް ނޫނޭ. ވަރުގަދަ މީހަކީ އެއީ ރުޅި އަންނަ ހިނދުގަ އެ ރުޅި ކޮންޓްރޯލް ކުރާ މީހާއޭ. އެހެން އަޅުގަނޑުމެން އަބަދުވެސް ލޮބުވެތި އަޚުން ވިސްނަން ވާނެ، ރުޅި އައިއްސަ ހުންނަ ވަގުތުގަ އެއްވެސް ކަމެއް އަޅުގަނޑުމެން ނުކުރުމަށް. އެހެންވެ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެންނަށް މިވަނީ ރުޅި އައިއްސަ ހުންނަ މީހާ އޭނާ އެ ހުންނަ މަގާމުން އެހެން މަގާމަކަށް ބަދަލުވާން. ރުޅި އައިސް ކޮޅަށް ހުންނަ ހިނދުގަ އޭނާ ރުޅި އައިއްސި ކަމުގަ ވާނަމަ އިށީނުމަށް. އަދި އިށީނދެގެން އިންނަ ހިނދުގަ ރުޅި އައިއްސި ކަމުގަ ވާނަމަ ކޮޅަށް ތެދުވުމަށް، ވުޟޫ ކުރުމަށް، މިފަދަ އިރުޝާދުތައް އައިސްފަ އެބަހުރި. އެހެންވެ ލޮބުވެތި އަޚުން، މީގަ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ، އަޅުގަނޑުމެންގެ މި ދީނަކީ ހުރިހާ ކަމެއްގަ އަޅުގަނޑުމެންނަށް ފުރިހަމަ އިރުޝާދުތައް ދެއްވާފައިވާ ދީން. އެހެންވެ މި ދީނުގަ ރުޅި ކޮންޓްރޯލް ކުރާނެ ގޮތްތައް ވެސް މިވަނީ ބަޔާން ކުރައްވާފަ. ލޮބުވެތި އަޚުން، ރުޅި ގިނަ ފަހަރާ މި އަންނަނީ އަޅުގަނޑުމެން ހިތްހަމަ ނުޖެހޭ ކަންތައްތައް ދިމާވީމަ. ބައެއް ފަހަރާ ރުޅި އައުމުގެ އެއް ސަބަބު މީހަކު ދެކެ ރުޅި އަންނަން މި ދިމާވަނީ ކުދިކުދި ކަންތައްތައް ދިމާވެގެން ބައެއް ފަހަރާ. ބައެއް ފަހަރާ އަޅުގަނޑުމެންގެ ހިތުގަ މީހަކާ ދޭތެރޭގަ އޮންނަ އިޙްސާސެއްގެ ސަބަބުން އެ މީހާ ދެކެ ރުޅި އާދެވޭތަން އެބައާދޭ. މީ ބައެއް ފަހަރާ ހަސަދައިގެ ސަބަބުން ރުޅި އަންނަ ގޮތް ދިމާވާ ފަދަ ހާލަތްތައް. ލޮބުވެތި އަޚުން، ހަސަދަޔަކީ މީ މީހާގެ ހެޔޮ ޢަމަލުތައް ނައްތާލާ ކަމެއް. މީހާގެ ހެޔޮ ޢަމަލުތައް ނެތިކޮށްލާ ކަމެއް. އަޅުގަނޑުމެންގެ މި ދީނުގަ ހަގީގަތުގަ މީހަކު އަނެކާޔާ ދޭތެރޭ ހަސަދަވެރިވުން ވަނީ މަނާކޮށްފަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ ވަނީ، "ولا تحاسدوا." ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހަސަދަވެރި ނުވާށޭ. ހަސަދަވެރިވުމަކީ ކޮބާތޯ؟ ހަސަދަވެރިކަމުން ރުޅިވެރިކަމަށް ގެންގޮސްދެނީ ކިހިނެއްތޯ؟ ހަސަދަވެރިވުމަކީ ލޮބުވެތި އަޚުން، މީހަކަށް ލިބިފާވާ ނިޢުމަތެއް ފިލާ ދިއުމަށް މީހާ އެދުން. މިސާލަކަށް، މީހަކު އަނެކާޔަށް އެ މުއްސަންޖެއް އޭނާއަށް ލިބިފާވާ ނިޢުމަތް އޭނާގެ ކިބައިން ފިލާ ދިއުމަށް އެދުން. އެގޮތަށް އެ ވިސްނާ މީހާގެ ކިބަޔަށް އެ ނާކަމުގަ ވީނަމަވެސް، އެއީ ހަމަ ހަސަދަ. އޭނާ އެގޮތަށް ނޭދުނު ކަމުގަ ވީނަމަވެސް، ބައެއް ފަހަރަށް ހަސަދަވެރިން ބޭނުން ވެދާނެ އެއްކަލަ މީހާގެ ކިބާގަ އެވާ ނިޢުމަތް އެ މީހާގެ ކިބަޔަށް އަންނަން. އެ މީހާ، އެ ދެންނެވި އެ ހަސަދަ ލާ މީހާ ނުވަތަ އެ މީހެއް އޭނާ ދޭތެރޭގަ ނުބައި ހިތް ލައިގެން ހުންނަ މީހާ، އެ މީހާ ކިބައިން އެ ނިޢުމަތް ފިލާ ގޮސް، ތިމަންނަގެ ކިބަޔަށް އެ ނިޢުމަތް އައުމަށް ބައެއް ފަހަރާ އެދޭނެ. އަނެއްބައި ފަހަރާ އެއްވެސް މީހެއްގެ ކިބައިން އެ ނިޢުމަތް ނުދިޔަ ކަމުގަ ވީނަމަވެސް، އޭނާ މުއްސަދި ހާލުގަ، އޭނާއަކީ މޮޅު ކުއްޖެއްގެ ގޮތުގަ، އޭނާގެ ދަރިޔަކީ މޮޅު ކުއްޖެއްގެ ގޮތުގަ، އޭނާއަކީ ތަނަވަސް ހާލުގަ އުޅޭ މީހެއްގެ ގޮތުގަ، އޭނާއަކީ ޞިއްޙަތު ސަލާމަތުން ހުންނަ މީހެއްގެ ގޮތުގަ އުޅުމަށް ނޭދޭ މީހުން އެބަ ތިބި އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ. މިއަށް މި ކިޔަނީ ހަސަދަވެރިވުމޭ. މީ ވަރަށް ނުރައްކާތެރި މަޢުނަވީ ބައްޔެއް ލޮބުވެތި އަޚުން. ބައެއް ފަހަރާ މިގޮތަށް އޭނާގެ ހިތުގަ މިކަންކަން މިހެން އޮތުމުގެ ސަބަބުން އެކަން އެއީ ރުޅިވެރިކަމަކަށް ބަދަލުވެގެން އެބަދޭ. އަދި ބައެއް ފަހަރާ އޭގެ ސަބަބުން ލޮބުވެތި އަޚުން އޭނާޔަށް ވަރަށް ނުރައްކާތެރި ކަންތައްތައް، ސިހުރު ހެދުމާ، އޭނާގެ ދުވަސް ދުއްވާލަން ކުރެވެން އޮތްހާ ކަމެއް ކުރުން ފަދަ ކަންތައްތައް ބައެއް މީހުން ކުރޭ. އަޅުގަނޑަށް މީގެ ދެތިން ދުވަސް ކުރިން ޒުވާނަކު ކިޔާދެނީ، އޭނާ ކަންތައްތައް ކުރުމަށް، އޮފީހުގަ މަސައްކަތް ކުރުމަށް ވެސް ފޫހިވަނީ. އޭނާ މިހާރު ކޯސްގެ މި އެސައިންމަންޓްތައް ހަދަން ވެސް ފޫހިވަނީ. ހަމަ އެކި ކަންކަމަށް ހަމަ އެއްވެސް ކަހަލަ ޝައުގުވެރިކަމެއް ނުހުރޭ. އެހެންނަމަވެސް ކުރިން ވަރަށް ބަރާބަރަށް ވަރަށް ރަގަޅަށް މަސައްކަތް ކުރަމުން ދިޔަ ކުއްޖެކޭ ތިމަންނައަކީ މީ. ތިމަންނަ މި އުޅުނު ގޭގަ، އެ ގޭގަ އުޅުނު މީހާ ތިމަންނަ ކައިރީ ބުންޏޭ މަތީ ފްލޯއެއްގަ ދައްތަޔަކު އިންނާނެ، ދައްތަ ދޭނެ މި ތަވީދެއް، އެ ތަވީދު ހިފައިގެން އައިސް ބަލާށޭ. އެ ތަވީދު ހިފައިގެން އައިސް ބަލާށޭ. ތަވީދު ބަލާ ގޮއްސަ އައީމަ، ހިފައިގެން އައީމަ ދައްތަޔާ ހަވާލު ކުރަން، އޭނަ އެ ދިރިއުޅޭ ގޭގެ ދައްތަޔާ ހަވާލު ކުރަން ދިޔާމަ މި ބުނަނީ މިގަޑީގަ ތިގެ ނުހިފޭނެ. ކޮއްކޮގެ ވޮލެޓަށް ލާފަ ބާއްވާށޭ. އެ ހިސާބުން ދެން ތިމަންނަ ދެތިން ދުވަސް ފަހުން އަނެއްކާވެސް ހަނދާން ވީމަ ދައްތަ އަތަށް ދިނީމަ ބުންޏޯ. މި ބުނަނީ ބާއްވާށޭ އަދިވެސް. މިހެން ގޮސް އެއްގޮތަކަށް ވެސް އެއާ ހަވާލުވާކަށް ބޭނުމެއް ނުވި. އެންމެ ފަހުން އެ ކުއްޖާޔަށް ބަދަލުތައް މި އަންނަނީ. އޭނައަށްވެސް އަމިއްލައިން އިހުސާސް ވެއްޖެ ގޯހެއް އެބަ އުޅޭކަން. އޭނާ އެ ނަގާފަ އެއްލާލި. އެއްވެސް ވަރަކަށް އެއާ ބެހޭ ގޮތުން މައުލޫމާތު ކިހިނެއްތޯ މިކަންކަމަށް ރުޤްޔާ ކުރަނީ، އެފަދަ މައުލޫމާތެއްވެސް ހޯދުމެއް ނެތި، ޒުވާން ކުއްޖެއްވީމަ، އެހާ ބޮޑަކަށް މިކަހަލަ މައުލޫމާތުތަކެއް ނެތި، އެ ނަގާފަ އޭނަ އެއްލާލާފަ. ލޮބުވެތި އަޚުން، ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަޅުގަނޑުމެންގެ ތެރޭގަ މިފަދަ ކަންތައްތައް އެބަ ހިނގައޭ. ތިމާގެ ދަރި ނޫން އެހެން މީހެއްގެ ދަރިއެއް. އެއީ ވަރިހަމަ ތިމާގެ ބޮޑުދައިތަ ކަމުގަ ވީނަމަވެސް، ނުވަތަ ތިމާގެ މި ގާތްތިމާގެ މީހެއް ކަމުގަ ވީނަމަވެސް، އެމީހާގެ ދަރި ތިމަންނަގެ ދަރިއަށްވުރެ މޮޅުވެއްޖެއްޔާ އެބަ ހަސަދަލާ. އޭނާގެ ކިޔެވުން ހަލާކުކޮށްލުމަށް ސިހުރު ހަދާ، ސިހުރު ކާންދީ، މިފަދަ ބައެއް ކަންތައްތައް އެބަ ކުރޭ ހަސަދަވެރިކަމުގެ ސަބަބުން. އަދި އޭގެން އަސަރު ނުކޮށްފި ކަމުގަ ވާނަމަ، އެމީހާ ހިތުގައި އޮންނަ އިހުސާސްގެ ސަބަބުން ރުޅިގަދަވެގެން ގޮސް ބައެއް ފަހަރާ އަތުން ފައިން ގޯސް ހެދޭތަން އެބަ އާދޭ. އެހެންވީމަ މިކަންކަމަކީ މީ އަޅުގަނޑުމެން އެއާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނަން ޖެހޭ ކަންތައްތައް. ލޮބުވެތި އަޚުން، މީހަކަށް ގެއްލުމެއް ދީފަ ތިމާޔަށް ވަކިން އުފަލުގަ އުޅެވޭނެ ކަމަކަށް އެގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭ މީހުން ވިސްނުމަކީ އެއީ ވަރަށް ބޮޑު ކުށް ހީއެއް. ފަހަރެއްގަ އެމީހާއަށް ނޭނގިދާނެ ތިބާކަމެއް އެމީހާއަށް ގެއްލުން ދިނީ، ގެއްލުން ދޭން މަސައްކަތް ކުރަނީ. އެހެންނަމަވެސް، އޭނަގެ ވެސް އަދި ތިބާގެ ވެސް ވެރި ރައްބު ދެނެވޮޑިގެންވޭ ކާކުކަން މީގެ ތެރޭ މަސައްކަތް މި ކުރަނީ ތިބާޔަށް ގެއްލުން ދޭން. އެހެންވީމަ، އަނިޔާ މީހަކަށް ދީފަ ލޮބުވެތި އަޚުން، އެ ހިސާބުން ތިމަންނާޔަށް ފަސޭހަކަމާ އެކީގަ ދިރިއުޅެވޭނެ ކަމަށް އެގޮތަށް ވިސްނާގެން ނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބައްލަވާ ވޮޑިގެންވޭ ހުރިހާ ކަމެއް. އެ އިލާހު ދެނެވޮޑިގެންވޭ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަންތައްތަކާ ދޭތެރޭގަ ވަރަށް ބޮޑަށް ވިސްނާ ސަމާލުވެ ތިބެން ޖެހޭނެ. ހަސަދަވެރިކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ ތެރޭގަ ހަސަދަވެރިކަން ބައެއް ފަހަރަށް އިންތިހާޔަށް ބޮޑުވެގެން އެބަދޭ. މިގޮތަށް ހަސަދަވެރިކަން ބޮޑުވެގެން ގޮސް، އެއްބަޔަކު އަނެއްބަޔަކަށް އެ ހަސަދަ ލުމުގެ ސަބަބުން ބައެއް ރަށްރަށުގަ އަޅުގަނޑުމެން މިހެން ކުރާ ދަތުރުތަކުގަ އެއްބަޔަކު އަނެއްބަޔަކަށް އެއްވެސް މިންވަރަކަށް ހެޔޮ ނޭދޭ ތަން އެބަ ފެނޭ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ދީނުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް އިރުޝާދު ދެއްވާފަ މިވަނީ، لا يؤمن أحدكم حتى يحب لأخيه ما يحب لنفسه. ތިބާމީހުންގެ ތެރެއިން އެކަކުވެސް ފުރިހަމަޔަށް އީމާންވި ކަމުގަ ނުވޭ، އޭނާގެ ނަފްސަށް އެދޭ ހެޔޮ ކަންތައްތައް އަނެކާޔަށް ނޭދޭހާ ހިނދަކު. ތިމަންނަ ބޭނުންވަނީ ތިމަންނަގެ ދަރިފުޅު ރަގަޅު މޮޅު ކުއްޖަކަށް ވާން. އެހެންނަމަވެސް، އަނެކާގެ ދަރިފުޅު ރަގަޅު މޮޅު ކުއްޖަކަށް ވެއްޖެއްޔާ، އެއީ ތިމަންނަ ބަލާގަނެވޭ ކަމަކަށް ނުވޭ. އެއީ ހަސަދަވެރިވުމަކީ. އެހެންވީމަ ބައެއް ކުދިކުދި ރަށްރަށް ލޮބުވެތި އަޚުން އެބަ މިގޮތަށް ވެގެން ގޮސް އެއްކޮށް އެ މުޖުތަމަޢު އެއްކޮށް މި ފެންނަނީ އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ނޭދޭ، އެއްބަޔަކު އަނެއްބަޔަކާ ދޭތެރޭގަ ގުޅުން ނޯންނަ ބައެއްގެ ގޮތުގަ. ކިހިނެއްތޯ ގުޅުން އޮންނާނީ؟ އޭނާޔަށް ނިޢުމަތެއް ލިބުމަކަށް ނޭދޭ. އޭނާގެ ގެ މި ޒީނަތްތެރި ވާކަށް ނޭދޭ. އަބަދުވެސް ބޭނުންވަނީ ތިމަންނަޔަށް މޮޅުވާން، ތިމަންނަޔަށް މޮޅުވާން. ލޮބުވެތި އަޚުން، މީ ވަރަށް ދެރަ ކަމެއް. އަޅުގަނޑުމެން ވިސްނަން ޖެހޭ ކަމެއް. ތިމާޔަށް އަބަދު މޮޅުވުން، ތިމާގެ އަޚާޔަށް އެއްވެސް ނިޢުމަތެއް ލިބުމެއް ނެތި، ތިމަންނަޔަށް އަބަދު މޮޅުގޮތް އެދޭ އެދުމަކީ އެއީ މީހާގެ ހުރި ދަހިވެތިކަމުގެ ހެއްކެއް. ހުރިހާ ނިޢުމަތެއް ތިމަންނަޔަށް، ތިމަންނަގެ އަޚާޔަށް، ތިމަންނަގެ ގާތްތިމާގެ މީހުންނަށް އެއްވެސް ނިޢުމަތެއް ލިބިގެން ނުވޭ. މީ ދަހިވެތިކަމުގެ ހެއްކެއް. އަޅުގަނޑުމެންގެ ހިތްތައް އަޅުގަނޑުމެން ދަހިވެތިކަމުން މިފަދަ އެދުންތަކުން އަޅުގަނޑުމެން ދުރުކުރަން ޖެހޭ. އެހެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މިކަންކަމާ ދޭތެރޭގަ ވިސްނާ ފިކުރުކޮށްގެން ތިބެން ވާނީ، ތިމަންނައަށް ހަގީގަތުގަ ވެސް މިކަހަލަ ވިސްނުމެއް ހިތުގަ އެބަ އޮތްތޯ؟ ހުރިހާ މޮޅެއް، ހުރިހާ ރަގަޅެއް އޮތީ ތިމަންނަޔަށް ވުމެއް. އެގޮތަށް އަޅުގަނޑުމެންގެ ހިތުގަ އަޅުގަނޑުމެން ނަފްސުގަ އެ ވިސްނޭތޯ؟ ވިސްނޭ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، ބަދަލު ކުރަން އަޅުގަނޑުމެން މަސައްކަތް ކުރަން ޖެހޭނެ. މިއާއެކީގަ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ރުޅިވެރިކަމާ ހަސަދަވެރިކަމުގެ ވާހަކަ ދައްކާ ހިނދުގަ، ހަސަދަވެރިކަމެއް ނޫން، އެހެންނަމަވެސް ރުޅިވެރިކަމުގަ އެބައޮތް އަޅުގަނޑުމެން ދީނަށްޓަކާ ރުޅިއައުން، ﷲ އަށްޓަކާ ރުޅިއައުން މީ އަޅުގަނޑުމެން ބާއްވަން ޖެހޭ ކަމެއް. މިދެންނެވި ވާހަކަޔަކީ، މިދަންނަވާ ވާހަކަޔަކީ ލޮބުވެތި އަޚުން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުރުމަތް ކެނޑޭ ފަދަ ކަންތައްތައް، އެ އިލާހުގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަޚްޞިއްޔަތަށް އަރާގަތުން ފަދަ ކަންތައްތައް ކުރެވޭ ހިނދުގަ، ﷲ އަށްޓަކާ އަޅުގަނޑުމެންގެ ހިތުގަ ރުޅި އޮންނަން ޖެހޭނެ. އެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަހަކުވެސް އެކަލޭގެފާނުގެ ޒާތު ނުވަތަ އެކަލޭގެފާނުގެ އަމިއްލަފުޅަށް އެއްވެސް ކަމެއްގަ މީހަކު ދެކެ ކޯފާ އިސްވެ ވޮޑި ނުގަންނަވާ. ވަޑާ ނުގަންނަވާ، ކޯފާ އިސްވެ ވަޑާ ނުގަންނަވާ. މީހަކު ދެކެ ކޯފާ އިސްވެ ވަޑާ ނުގަންނަވާ، އެކަލޭގެފާނުގެ ޒާތީ އެއްވެސް ކަމެއްގަ. ކިތަން ހާދިސާތޯ ދިމާވި؟ ޠާއިފުގެ ހާދިސާ. މިހެން ގޮސް މައްކާ ފަތަޙަ ކުރެވުމުގެ ކުރިން އެކަލޭގެފާނަށް މައްކާގެ މީހުން ކުރަމުން ދިޔަ އަނިޔާތައް. އެކަލޭގެފާނު އަވަހާރަފުޅު ލައްޕަވަން އޮންނަވަނިކޮށް، އަރާމު ކުރައްވަން އޮންނަވަނިކޮށް، މީހަކު އައިސް އެކަލޭގެފާނާ ދިމާލަށް އުރަން ކަނޑި ނެގުމަށްފަހުގަ ދެއްމުމަށްފަހު މި ބުނަނީ، "من يمنعني، من يمنعك مني؟" ކާކުހޭ ތިމަންގެ ކިބައިން ކަލޭގެފާނު މިއަދު ސަލާމަތްކޮށްދެއްވާނީ؟ އެކަލޭގެފާނު ވިދާޅުވަނީ ﷲ އޭ. އޭނާގެ އަތުން އެ ކަނޑި ވެއްޓިގެން ދިޔައީ. އަނެއްކާވެސް ނެގުމަށްފަހުގަ ހަމަ އެގޮތަށް ކާކުހޭ ކަލޭގެފާނު ތިމަންގެ ކިބައިން ސަލާމަތްކޮށްދެއްވާނީ؟ ނަބީ ޙަދީޘް ކުރައްވަނީ ﷲ އޭ. އެކަލޭގެފާނު އުއްމަތުގެ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް، ﷲ ގެ ރަސޫލު، އޭނާ ދޭތެރޭ ތިން ފަހަރަށް މިގޮތަށް ޢަމަލު ކުރަމުން ދިޔަ މީހާ، ތިންވަނަ ފަހަރަށް އެ ވެއްޓުމުން އެކަލޭގެފާނު ކަނޑި ނެންގެވުމަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، "من يمنعك مني؟" ކާކުހޭ ކަލޭ ތިމަން ކަލޭގެފާނު ކިބައިން ސަލާމަތްކޮށްދޭނީ؟ އޭނާ ބުނަނީ، ކަލޭގެފާނޭ. އެކަލޭގެފާނު ކޯފާ އިސް ނުކުރައްވާ. އެކަލޭގެފާނުގެ އަމިއްލަފުޅު އެއްވެސް ކަމެއްގަ އެކަލޭގެފާނު އޭނާ މަޢާފްކޮށްދެއްވި. ސީރަތު ތިޔަބައިމީހުން ތިބެ ބޭފުޅުން ދިރާސާ ކުރައްވާފި ކަމުގަ ވާ ނަމަ ލޮބުވެތި އަޚުން، ސީރަތުގެ ކޮންމެ ކޮންމެ ހާދިސާއެއްގަ ވެސް އެކަލޭގެފާނު މީސްތަކުންނަށް ރަޙުމް ކުރައްވާފައިވާ މިންވަރު، އެކަލޭގެފާނުގެ އަމިއްލަފުޅަށް އެއްވެސް ކަމެއްގަ މީހަކު ދެކެ އެއްވެސް ޙާލެއްގަ ކޯފާ އިސް ކުރައްވާފަ ނުވާކަން އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެން ނަމަވެސް، ﷲ އަށްޓަކާ، ﷲ ގެ ޙުރުމަތް ކެނޑޭ ހިނދުގަ، ﷲ ގެ ދީނުގެ ޙުރުމަތް ކެނޑޭ ހިނދުގަ، ﷲ ގެ ޝަރީޢަތަށް ބަދުބަސް ބުނެވޭ ހިނދުގަ އެކަލޭގެފާނު ކޯފާ އިސް ކުރައްވާ. އެހެން އަޅުގަނޑުމެން އެކަލޭގެފާނުގެ ސީރަތުން ނަމޫނާ ލިބި، އަޅުގަނޑުމެންގެ ވެސް ރުޅިވެރިކަން، ނުވަތަ ﷲ އަށްޓަކާ ރުޅިއައުމުގެ ޝުޢޫރު ހުންނަން ޖެހޭނެ. އެހެންނަމަވެސް ލޮބުވެތި އަޚުން، އޭގެ މާނައެއް ނޫން އަޅުގަނޑުމެން އަތުން ގޮސް، ފައިން ގޮސް، އެފަދަ ޙާލަތްތަކުގަ އަޅުގަނޑުމެން އަމިއްލަ އަމިއްލަ ކަންތައްތައް ތަންފީޒު ކުރުން. އަޅުގަނޑުމެން އަބަދުވެސް މަސައްކަތް ކުރަން ވާނީ ތަންފީޒީ އިދާރާތަކަށް އެކަމުގަ ބާރު އަޅައިގެން އެފަދަ އިދާރާތަކުން ކަންތައްތައް ކުރޭތޯ؟ އަޅުމެންގެ ތެރޭގަ ގަވާއިދުތަކާ ގާނޫނުތައް ހެދިފަ އެބަހުރި. އިސްލާމީ އެއްބައިވަންތަކަމުގެ ގާނޫނުތަކާ ގަވާއިދުތައް. މިފަދަ ގަވާއިދުތަކުގެ އެހެރަ ނުކުތާތަކުގެ މައްޗަށް ބާރު އަޅައިގެން އަޅުމެން ބަލަންވީ އެފަދަ އިސްލާމް ދީނުގެ ޝިޢާރުތަކާ، އިސްލާމް ދީނުގެ އުސޫލުތަކަށް ބޭއިޙްތިރާމް ކުރެވޭ ފަދަ ޙާލަތްތަކުގަ އެފަދަ އިދާރާތަކަށް، އެފަދަ ތަންފީޒީ އިދާރާތަކަށް ބާރު އަޅައިގެން ޕްރެޝަރު ކޮށްގެން ނަމަވެސް، އެކަންތައްތައް އިޞްލާޙު ކުރެވޭތޯ. އަޅުގަނޑުމެން ކޮންމެ މީހެއްގެ ހިތުގަ ވެސް ލޮބުވެތި އަޚުން، އީމާންކަމުގެ ޒައްރެއްގެ މިންވަރު ހުރި މީހެއްކަމުގަ ވީނަމަވެސް، ﷲގެ ނަބިއްޔާއަށް، ﷲއަށް ބަދުބަސް ބުނެވޭ ހިނދުގަ އަޅުގަނޑުމެންގެ ހިތުގަ ރުޅިވެރިކަން އޮންނަން ޖެހޭނެ. އެ ރުޅިވެރިކަން ނެތްކަމުގަ ވާނަމަ އެއީ މައްސަލައެއް. ބާއްވަން ޖެހޭނެ ލޮބުވެތި އަޚުން. އެއީ ﷲއަށްޓަކާ ލޯބިވުމާ، ﷲއަށްޓަކާ ރުޅިއައުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. އެހެންނަމަވެސް ތަކުރާރުކޮށް ދަންނަވަން ބޭނުންވަނީ ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެންގެ އަމިއްލަ އަތުން އަޅުގަނޑުމެންގެ އަމިއްލައަށް ގޮސް ކަންތައްތަކެއް ނުކުރެވޭނެ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ ލޮބުވެތި އަޚުން، އެކި މީހުންގެ ރުޅިވެރިކަން ހުންނާނީ އެކި މިންވަރަށް. ތިބޭފުޅުން ބައްލަވާ. އެހެން ނޫންތޯ ވާނީ؟ އަމިއްލައަށް ވިސްނާ ފިކުރުކޮށްލެއްވިޔަސް އެނގިވަޑައިގަންނަވާނެ އެކި މީހުންގެ ރުޅިވެރިކަން ހުންނާނީ އެކި މިންވަރަށް. ކޮންމެ މީހަކު ވެސް އަމިއްލައަށް ގޮސް ކަންތައްތައް ކުރަން ދޫކޮށްލާފި ކަމުގަ ވާނަމަ، މުޖުތަމަޢުގަ ހަމަޖެހުމެއް އޮންނާނެތޯ؟ އެމީހާ ރުޅިއަންނަ އިރަށް ގޮސް އެމީހާ އަނެކާގެ ދުވަސް ދުއްވާލާފި ކަމުގަ ވާނަމަ، އޭރަކު މުޖުތަމަޢުގެ ހަމަޖެހުމެއް ނޯންނާނެ. އެހެންވީމަ ރުޅި އައި ކަމުގަ ވީނަމަވެސް، ﷲއަށްޓަކާ އަންނަ ރުޅި އޮތްކަމުގަ ވީނަމަވެސް، އެބާ ބާއްވަން ޖެހޭނެ. އެކަމަކު ވެސް އަޅުގަނޑުމެންގެ އަތުން ފައިން ގޯސް ހަދައިގެން ނުވާނެ. މީ ހަގީގަތުގަ ﷲއަށްޓަކާ ރުޅިއައުމުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް. ރުޅި ނުވަތަ ހަސަދައިގެ ވާހަކަ ދައްކަމުން ދާއިރު މިކަން އަޅުގަނޑުމެން ހިތުގަ އަބަދުވެސް ބާއްވަން ޖެހޭ. ﷲއަށްޓަކާ ރުޅިއައުން މީ ހަސަދަވެރިވުމެއް ނޫން. ހަސަދައިގެ ތެރޭގަ ހިމެނޭ ހަސަދައާ ވަރަށް ވައްތަރު ކަމެއް ލޮބުވެތި އަޚުން. މިކަން ބަޔާން ކުރުމަށްފަހު އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. ބޭރުފުށުން ބަލާއިރު ހަސަދައެއްހެން ހީވެދާނެ. އެހެންނަމަވެސް އެއީ ހަސަދައެއް ނޫން. އެޔަށް މި ކިޔަނީ ޣިބްޠާއޭ. މީހަކު ހެޔޮ ކަންތައްތައް ކުރަނީ، މީހަކު ﷲއަށްޓަކާ ހޭދަ ކުރަނީ، މީހަކު ނަމާދުކޮށް، ރޯދަ ހިފާ، ޒަކާތްދީ، ހެޔޮ ކަންތައްތައް ކުރުމުގަ ދެމިހުންނަ މީހެއް. އެފަދަ މީހަކާ އެއްވައްތަރު ވުމަށް އޭނާގެ ހިތް ނިޔަތުގަ ބޭއްވުން. އޭނާގެ ހިތުގަ އެކަމަށް އެދުން. އެކަމަކު، އެއްކަލަ ހެޔޮ ކަންތައްތައް ކުރާ މީހާ ނުވަތަ ނިޢުމަތްތައް ލިބެމުންދާ މީހާ، އެމީހާގެ އެ ނިޢުމަތް އޭނާގެ ކިބައިން ފިލާ ދިޔުމެއް އެދުމެއް ނެތި. ﷲއަށްޓަކާ ހޭދަކުރަމުންދާ މީހާ، އެމީހާ ހަމަ ހޭދަކުރަމުން ދިޔުމަށް އޭނާ އެދޭނެ. އެހެންނަމަވެސް އެމީހާ ފަދައިން ތިމަންނައަކީ ވެސް ﷲއަށްޓަކާ ހޭދަކުރުމަށް ނިޢުމަތްތައް ލިބޭ މީހެއްގެ ގޮތުގަ ވުމަށް އޭނާގެ ހިތުގަ އެ އެދުންވެރިކަން އޮތުން ނުވަތަ އެ އެދުން، އެ ވިސްނުން އޮތުން އެޔަށް މި ކިޔަނީ ޣިބްޠާއޭ. ބައެއް ފަހަރަށް ބައެއް މީހުންނަށް އެކަހަލަ ކަންތައްތައް އޮޅިފަ ހުރެދާނެ. ތިމަންނަ ވެސް އޭނަ ފަދަ މީހަކަށް ވުމަށް އެދިއްޖެ ކަމުގަ ވާނަމަ، އެއީ ވެސް ހަސަދައެއް ނޫން ލޮބުވެތި އަޚުން. އޭނާ ކިބައިން އެ ނިޢުމަތް ފިލާ ދިޔުމަށް ނޭދޭހާ ހިނދަކު، ތިމަންނައަށް ވެސް އެ ނިޢުމަތް ލިބި، ހަމަ އޭނާ ކުރާ ފަދަ ހެޔޮކަންތައްތައް ކުރުމަށް އެދޭ ކަމުގަ ވާނަމަ، އެޔަށް މި ކިޔަނީ ޣިބްޠާއޭ. އެ ހެޔޮކަމަކަށް އެދޭ އެދުމެއް. އެހެންވީމަ އަޅުގަނޑުމެން މިފަދަ ކަންތައްތައް ވެސް ތަފާތު ކުރާ ބައެއް ގޮތުގަ ވާން ޖެހޭނެ. ލޮބުވެތި އަޚުން، ޚުލާޞާއެއް ގޮތުގަ ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ ގިނަ ފަހަރަށް ކަންތައްތައް ގޯސްވަނީ، އަޅުގަނޑުމެން ރުޅި އަންނަ ހިނދުގަ އެކަން ވަގުތުން ވަގުތަށް އަޅުގަނޑުމެން ކުރާތީ. ރުޅި އައިސް ހުންނަ ހިނދުގަ މަންމަޔަކު ވެސް ބައްޕަޔަކު ވެސް ލޮބުވެތި އަޚުން، ދަރިޔަކާ ދޭތެރޭގަ ވެސް އެއްވެސް ވަރެއްގެ ތަޞައްރުފެއް ނުވަތަ ޢަމަލެއް ކޮށްގެން ނުވާނެ. އެއްވެސް ވަރެއްގެ މުޢާމަލާތެއް ރުޅި އައިސް ހުންނަ ވަގުތުގަ އަތުން ފައިން ހިންގައިގެން ނުވާނެ. އެ ރުޅި އައިސް ނިމުމަށްފަހުގަ، ރުޅި އެއްކޮށް އޭނާގެ ކިބައިން ފިލާ ދިއުމަށްފަހުގަ، ދެން އެކަމާ ދޭތެރޭގަ ވިސްނާ ފިޔަވަޅު އަޅަން ވާނެ. ރުޅި އަންނަ ވަގުތުގަ ބަސް ބުނުމަކީ ވެސް ލޮބުވެތި އަޚުން، ތިމާ ހީވެސް ނުކުރާ، ތިމާ ބުނަން ބޭނުން ނުވާ ފަދަ ބަސްތައް ބުނެވިދާނެ، ރުޅި އަންނަ ވަގުތުގަ ބަސް ބުނެފި ކަމުގަ ވާނަމަ. އެހެންވެ، އަލްއިމާމް ޝާފިޢީ ރަޙިމަހުﷲ ވިދާޅުވަނީ، ޖާހިލަކަށް ސަލާމް ބުނުން އެއީ، ސަލާމް ދަންނަވާފަ، ސަލާމް ބުނެލާފަ ދިޔުން އެއީ އޭނަ ރައްދެކޭ. وإذا خاطبهم الجاهلون قالوا سلاما. ތިޔަބައިމީހުންނާ ޖާހިލަކު މުޚާޠަބު ކޮށްފި ކަމުގަ ވާނަމަ، ސަލާމް ބުނާށޭ. އެހެން އަޅުގަނޑުމެން ވިސްނަންވީ މިގޮތަށް، އަޅުގަނޑުމެން ރުޅިއައިސް ތިބޭ ހިނދުގަ އެއްވެސް ހާލެއްގަ އަޅުގަނޑުމެންގެ އަތުން ފައިން އެއްވެސް މުޢާމަލާތެއް ނުކުރުން. ހަމައެއާއެކުގަ ހަސަދަވެރިކަމަށް އަޅުގަނޑުމެން ގެންގޮސްދޭނެ ފަދަ ހުރިހާ ކަމަކުން އަޅުގަނޑުމެން ދުރުވުން. އެއީ އަޅުގަނޑުމެންނަށް ލިބިފާވާ ނިޢުމަތްތަކާ ދޭތެރޭގަ ވިސްނާ، އެ ނިޢުމަތްތަކަކީ ވަރަށް ބައިވަރުކަން، އަޅުގަނޑުމެންނަށްވުރެ މާ މަދުން، މާ ދަށް ނިޢުމަތްތައް ލިބިފަ ހުރި ބަޔަކު ތިބިކަން. އެތައް ބަޔަކު އެބަ ތިބިކަން އަޅުގަނޑުމެންގެ ހިތްމައްޗަށް ގެނެސް، އަޅުގަނޑުމެންގެ މަތިން ނިޢުމަތްތައް ލިބިފާ ތިބި މީހުންނާ ދޭތެރޭގަ ނުވިސްނުން. އަބަދުވެސް ދަށްކޮށް ނިޢުމަތްތައް ލިބިފަ ތިބި މީހުންނާ ދޭތެރޭގަ ވިސްނާ، އަޅުގަނޑުމެން ﷲ އަށް ޙަމްދުކޮށް ޝުކުރުވެރިވުން. އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ހަސަދަވެރިކަމާ، ރުޅިވެރިކަމުން ސަލާމަތްވާނެ މަގު ލެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ރުޅި އައިސް ތިބޭ ހިނދުގަ އަޅުގަނޑުމެންގެ އަތުން ފައިން އެއްވެސް ވަރަކަށް މުޢާމަލާތެއް ކުރާ ބައެއްގެ ގޮތުގަ، ކަމެއް ތަޞައްރުފެއް ކުރާ ބައެއްގެ ގޮތުގަ ނުލެއްވުން. ރުޅި އައިސް އަޅުގަނޑުމެންގެ ކިބައިން ރުޅި ފިލާ ދިޔުމުން އެކަމާ ދޭތެރޭގަ ވިސްނާ ފިޔަވަޅު އަޅާ ބައެއްގެ ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. هذا سبحانك اللهم وبحمدك، نشهد أن لا إله إلا أنت، نستغفرك ونتوب إليك. وصلى الله وسلم على سيدنا محمد وعلى آله وصحبه وسلم، والحمد لله رب العالمين.